리얼 5분 만에 만드는 다이어트 토마토 스프. 토마토를 4등분으로 썰어주세요. 양파를 잘게 다져주세요. 전자레인지 돌릴 수 있는 그릇에 토마토와 다진 양물을 살짝만 넣어주세요. 소금 찹찹찹, 후추도 찹찹찹, 올리브유 조금만 넣고 그대로 뚜껑 닫고 전자레인지 2분. 숟가락을 꺼내 토마토를 누르면 토마토 껍질이 순식간에 벗겨져요. 질긴 껍질은 하나둘씩 빼주고 집에 있는 케찹을 살짝 넣어주시라. 그리고 다시 전자레인지 2분. 푹 익은 토마토를 조금만 파슬리 솔솔 익은 그릇에 담으면 끝. 제가 지금 감기에 걸렸는데 목이 안 아파 글쎄. 퍽퍽한 닭가슴살만 드시지 말고 가끔은 토마토 스프도 곁들여 드세요.